ไปเบิดทุกคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาให้แนวทางเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ งวดวันที่ 8 นะพี่น้องเด้อ วันที่ 8 เดือนมิถุนายน 69 เนาะครับเนาะ สำหรับลาวพัฒนา 69 สำหรับลาวพัฒนาเนาะพี่น้อง บ่าวภูมิบ้านนาก็บ่ได้ให้แนวทางมาหลายเนาะพี่น้องเนาะ เนื่องจากว่าบ่มีเวลาพี่น้อง ก็เลยบ่ได้ลงแนวทางให้พี่น้องเนาะ แต่ว่าทางบ้านเขียวบ่าวก็ลงให้คู่มื้อเนาะพี่น้องเนาะ สำหรับแนวทาง ก็มีแนวทางให้คู่มื้อเนาะ สำหรับในบ้านเขียวนะครับเนาะ สำหรับงวดนี้เนาะ ก็มาเบิ่งเด่นนำกันเนาะพี่น้อง สำหรับเด่นเนาะ ให้เด่นไปที่ สำหรับเด่นเข้ามาห้างวดติดนี่เด้อพี่น้อง เด่น 1 กับ 2 เนาะครับเนาะ เด่น 1 กับ 2 เนาะ สำหรับลาวพัฒนาของงวดวันที่ 8 เนาะพี่น้องเนาะ บัดนี้ก็มาจับคู่นำกันเนาะครับเนาะ สำหรับจับคู่ก็สิมีพี่น้อง 15 16 17 18 25 26 27 28 นี่เด้อพี่น้อง สำหรับแนวทางเนาะ งวดวันที่ 8 เนาะพี่น้องเนาะ สำหรับเด่นให้เด่น 2 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเด้อพี่น้องเด้อนี่ ถ้าว่ามักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวภูมิก็ลงให้เพื่อเป็นแนวทางเนาะพี่น้อง ตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเนาะพี่น้องเนาะ สำหรับชุดสามตัวเด้อพี่น้องเด้อ ชุดสามตัว 51 516 526 สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิบ้านนาเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ